พี่น้อง หลังจากมีข่าวหนาหูเรื่องต่าย สุวนันท์ ศิลปินผู้ไทยว่าสิย้ายบ่ย้าย สิย้ายไปอยู่วงใด เพราะว่าการเปลี่ยนโปรไฟล์ของต่าย สุวนันท์ แต่ก่อนสายว่าศิลปินผู้ไทยนำท้าย บัดนี้ต่ายตัดคำว่าศิลปินผู้ไทยออก พี่น้องเอ๋ย แล้วก็มีการโพสต์เป็นปริศนาว่าต่าย สุวนันท์ หมอลำเสียงจุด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  เฮ็ดให้หลายคนไปทายว่าเสียงจุดจุดจุดนั่นก็เป็นเสียงวิหคแน่ เสียงแจ๋ว หมอลำเสียงแจ๋ว แต้ว สุกัญญาแน่ หรือว่าเสียงอะไร ทำไมเขาเจ้าก็ต่อกันไป พี่น้องเอ๋ย เฮ็ดให้หลายคนสงสัยว่าต่าย สุวนันท์ จะย้ายไปวงนั้น วงนั้น วงนั้นหรือเปล่า ก็ยังว่า บัดนี้พงษ์ซึ่งเป็นแฟนของต่ายก็เลยออกมาโพสต์ พงษ์ ลำเพลิน ออกมาโพสต์ว่าอย่างนี้ พี่น้องเอ๋ย เป็นการชัดแจ้งชัดเจนเลยนะ ว่าต่ายจะย้ายไม่ย้ายเนี่ย ในโพสต์นี้ของพงษ์ ลำเพลิน ซึ่งเป็นแฟนของต่ายมาโพสต์ว่า สวัสดีครับพี่น้อง ผมพงษ์ ลำเพลินครับ มื้อนี้ขอออกมาชี้แจงเรื่องที่ทุกคนสงสัยว่าพงษ์ต่ายจะย้ายไปวงไหน ปีนี้ต่าย สุวนันท์ ยังอยู่ที่เดิมกับศิลปินผู้ไทย ยังบ่มีแผนว่าสิโยกย้ายครับ สำหรับพงษ์ ลำเพลิน ได้ลาพักเนื่องจากมีปัญหาส่วนตัวนิดหน่อยครับ ส่วนเรื่องโยกย้ายให้มันเป็นเรื่องของอนาคต เฮายังอยู่ที่เดิมนะครับ ขอบคุณที่ให้ความสนใจเฮาสองคน และยังฮักเมตตาเฮาตลอดมาครับ ขอบคุณข่าวทุกช่อง เพจยูทูบที่นำเสนอเรื่องราวนะครับ อนาคตบ่แน่นอนดอกครับ เก่าบ่ไป ใหม่ก็บ่ได้มาครับผม พงษ์ต่ายบ่แม่นหัวหน้า ย่อมมีสิทธิ์โยกย้ายหาสิ่งที่ดีให้ตัวเอง ที่นี่ดีอยู่แล้วก็อยู่ต่อไปครับ ที่นี่ดีอยู่แล้วก็อยู่ต่อไปครับ หมายความว่าศิลปินผู้ไทยนี่ดีอยู่แล้วก็อยู่ต่อไป ชัดเจนนะครับ ว่าต่าย สุวนันท์ บ่ย้ายไปทางใด ยังอยู่กับพ่อวีศิลปินผู้ไทยคือเก่า หลังจากพงษ์ ลำเพลิน เป็นผู้โพสต์แล้ว ต่ายก็มาเป็นผู้แชร์ พี่น้องเอ๋ย สรุปข่าวหนาหู อะไรทำไมว่าลาวสิย้ายไปหม่องนั้นหม่องนี้ ลาวบ่ย้าย แต่ว่าโตพงษ์ ลำเพลิน นั่นขอพักก่อน ด้วยปัญหาส่วนตัว แล้วพงษ์ ลำเพลิน ก็มาโพสต์อีกว่า ทุกคนบนเวที คือผู้ได้รับโอกาสจากหัวหน้า บ่จำเป็นต้องเป็นตัวบทหลัก ขอแค่ทำทุกนาทีให้ดีก็พอ ทุกมื้อนี้เด็กรุ่นใหม่เก่ง สวย หล่อ หมอลำเก่าบ่พัฒนาตายเรียบครับ หมอลำเก่าต้องพัฒนา บ่พัฒนา เอ้ย ดับแนวครับผม อีพ่อวีก็เลยมาโพสต์ว่า ขอบใจลูกทั้งสองนะลูก ลาวมาเม้นว่าขอบใจลูกทั้งสองนะลูก ที่ว่าบ่ย้ายไปใด ยังอยู่กับพ่อวีคือเก่า ส่วนผู้จัดการใหญ่ที่เคยโพสต์เป็นปริศนาคือกันว่าต่ายสิย้ายไปทางใดทางใดบ่ ลาวก็มาเม้นว่ารับทราบปีนี้ พะนะว่า ปีนี้รับทราบว่าต่ายบ่ย้าย ปีหน้า เรื่องของอนาคต นี่ละเป็นความชัดเจนของต่าย สุวนันท์ และพงษ์ ลำเพลิน ว่าไม่ไปไหน ต่ายยังอยู่กับศิลปินผู้ไทย ส่วนพงษ์ ลำเพลิน ขอลาพักด้วยปัญหาส่วนตัว พะนะ พะนะ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ